ইয়াল্লা মাতিস না, গরুর মাংস খাইয়া নানি প্রেশার অই গেছে। আগে আছিল লো প্রেশার, অখন অই গেছে হাই প্রেশার। হাইডা গো তুকাইছে অইলে শান্তির খবর নাই। ও টাটা পরি, একটা আমার খিয়াল অইছে, চাইয়া দেখি বগলো। কিতা বগলো? আমার একটা জ্ঞান দেওয়া তাই না। আমার খান আমি বুঝমু কিতা করতাম। এই হুনতে নিবে। ও ভাই, মোর সাথে খান দিয়ে ছাইন, আয় গরু গুন দেখিয়া। দেখরায় নি রে বো, বইয়া বইয়া কি কিলোল কররা। কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, বালা নি? ও, আলহামদুলিল্লাহ, বালা আছি। ও আচ্ছা, হে রে বা, ও যে গুয়া খানি দিরা, উনু বাইয়া পড়ি যার সারা ফিকর চাইন ফুসু, বাই চাও। বয়স অই গেছে, আর অতা বেশি বুদ্ধি আছে নি? ইয়া আল্লাহ, বয়স অইলো করি ও লাউজ নি বা, ও ফিক পড়ি যায় তুমার গালে দি বাইয়া বাইয়া, হি? এই বাত কিতা লাগিছে বউ? এ ভাই, এখান চেয়ার দেও চাইন তারে। হায় রে, আর ডাকা লাগে না রে বা, চেয়ার ও আছে, বউ। একটা সেকেন্ড বউ, আমিও চেয়ার আনিয়ার। চেয়ার আছে। আইজ দেখি বাক্কা বইবার উইবার কইলা, অইন্য দিন তো আইলে রে বউ, বুয়ার কথা খানু কও না তুই। তুই আমারে লইয়া তো বেইমানি করস কিতা লাগি, আমি তো বুঝি না। কিতা বেইমানি করলাম বা? কসনু আমি তোরে আইয়া বইবার কথা কই না। না, না, ইখান না, কও রে বা, না, না, ইতা আখতা মুখে দিয়া আইছে, বুঝছো না নি? আর খবর সবর কিতা আছে তো বালা না নি? ওই আছি, আলহামদুলিল্লাহ বালা। ও, আর ই মুখো ইতা কিতা ভাই, গুটা গুটা দেখি কিতার বার অই গেল। কাইল রাইত খাইছলাম গরুর মাংস দি, আর হাতকরা দি, সিনার হাড্ডি। আর আমি খাইয়া বুঝছস, যেমনে ঘুমো ফুয়াছলাম, সকালে উঠিয়া দেখি সারা মুখ মশা খাইছে। ই কিতা কও বা, মশা খাইয়া ওলা তুমারে ফুলাইলা নি মুখ রে? চিন্তা কররায় নি, ওলা খাইছলা নি হাতকরা দি সিনার হাড্ডি, হি? আমার এইন কাইল রাইত বুঝছস নি, বড় মজা করি সিনার হাড্ডি রানছে। খাইতে বড় বালা লাগছে। আরো খাইয়া রাইত যেমনে ঘুমাইছলাম বুঝছস নি, সকালে উঠিয়া দেখি মশায় মুখ রে খাইয়া এমনে তরজা তরজা করি। ওই রে বা, দেখো চাই কি খানে খাইলা হাতকরা দি সিনার হাড্ডি, আর তুমার মুখ কেমনে রাখছইন না মশায়, চাইয়া দেখো। আর গরুর মাংস খাইয়া আরে জাল অই গেছে বুঝছস। কিতা অইছে বা? ইয়াল্লা মাতিস না, গরুর মাংস খাইয়া নানি প্রেশার অই গেছে। হে? প্রেশার। প্রেশার অই গেছে? ই কিতা কও বা, ওলা খানি খাইছো নি, প্রেশার অই গেছে? আগে আছিল লো প্রেশার, অখন অই গেছে হাই প্রেশার। ইয়া মাবুদ, high pressure, low pressure high অই গেছে গরুর মাংস খাইয়া। তো গরুর মাংস খাও কিতার লাগি? না, আর গরুর মাংস দি খাইছি না। আইজ কিতা দি খাইলা এতে? না, ডাইল চাট্টি আনিয়া রান্ধিছি, বড় জানে হর ডাইল খাইতাম। ও, ওলা গরুর মাংস ডেইলি খাইয়া পারতায় না, বুঝছো না নি? মাঝে মাঝে খাইলা, আর অতিরিক্ত যে কুনু জিনিসও বালা নায় রে বা, বুঝছো নি? না, অখন আর আগর লাখান খাইতে পারি না। আগে ইতা কেজি কেজি জাগাত বইয়া খাইছি। মা, দেখ, আর অখন লা খাইতে পারো না? না, অখন চাইর পাঁচ টুমা খাই, আর খাইতাম পারি না। আর খাইতে খেলা প্রেশারে নু হুশ বেহুশ অইলে। যাইতাম বাজারো বারোছি, আর কি যার রইদ তো বুঝরে। রাস্তাত গেছি, একটা গিয়া মনো অইলো ছাতি লইয়া যায়। ঘরো আইয়া তো ছাতি তুকাইতে তুকাইতে ছাতি নাই। হাইডা গো তুকাইছে অইলে ছাতির খবর নাই। ও টাটা পরি, একটা আমার খিয়াল অইছে, চাইয়া দেখি বগলো। কিতা বগলো? ছাতি। ইয়া মাবুদ, ই কিতা কও বা, ছাতি তুমার বগলো? ইয়া মাবুদ, আর ওলা আস্তা ঘর তুকাইলা নি ছাতি বগলো তো ইয়া। তে তো তুমি একবারে খাইও না, বাইলা যদি হুশ বেবাইল অয়, তো সমস্যা। ইয়াল্লা, ই কিতা কস? কিলা খানি বাদ দিতে, জিফরানি দে না। আমার এখন বাস বুঝছস নি, আমি কুনতা খানি বাদ দিতে পারি না। ই কিতা কও বা, তুমার যে জিনিসে সমস্যা করে, জিনিস খাইতায় কিতার লাগি? আমার একটা জ্ঞান দেওয়া তাই না। আমার খান আমি বুঝমু কিতা করতাম। হায় রে বা, তুমারে জ্ঞান দিয়ার না, এমনে কইয়ার যে জিনিসে সমস্যা করে খানি ঠিক নায়, বুঝছো নি? এই, হুনতে নিবে। ও ভাই, মোর ছাতি খান দিয়ে ছাইন, আয় গরু গুন দেখিয়া। কি জাত রইদ সকাল থাকি একবারও এগুন রইদ বুলানি অইছে না। আমি তো খাইলিলাম পেট ফেটাইয়া, গরুর তো খানি দরকার আছে না নি? ই কিতা কও বা, পেইলি আসছে কতখান, সকাল ধরি অখনো একবারে গরু টুলাইছো না নি? না, ও যাইমু। আচ্ছা, তো বালা থাকো, যাইয়ার গি। যাইরা গি তে যাও রে বো, হলে গিয়া গরু গুন দেখো, ছাতি লইয়া যাইও, বুঝছো নি? যে রইদ। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? যাইয়ার গি আমিও। আচ্ছা, তে বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।